จังหวัดยโสธรเพิ่นก็ขับเคลื่อนแผนการบริหารจัดการน้ำระดับตำบล พร้อมกับเปิดเวทีรับฟังเสียงความคิดเห็นของพ่อแม่พี่น้องประชาชนค่ะ ที่โรงแรมเดอะกรีนปาร์ค อำเภอเมืองยโสธรค่ะ นายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร เป็นประธานเปิดการประชุมปฐมนิเทศ โครงการจัดเฮ็ดผังน้ำ และแผนพัฒนาแหล่งน้ำระดับตำบล กลุ่มพื้นที่ภาคตะวันออกเฉียงเหนือ ประจำจังหวัดยโสธร โดยมีนายศัตรา พรหมรักษ์ ผู้อำนวยการโครงการชลประทานยโสธร พร้อมหัวหน้าส่วนราชการ และผู้บริหารองค์กรปกครองส่วนท้องถิ่น ผู้นำชุมชน ภาคเอกชน และประชาชนเข้าร่วมค่ะ โดยโครงการดังกล่าวนะครับ จัดขึ้นเนื่องจากภาคตะวันออกเฉียงเหนือ รวมถึงจังหวัดยโสธร ประสบกับปัญหาน้ำท่วมและกะภัยแล้งซ้ำซาก ทางกรมชลประทานเองจึงได้มีการดำเนินการว่าจ้างกลุ่มบริษัทที่ปรึกษา สำรวจและกะจัดเฮ็ดแผนพัฒนาแหล่งน้ำระดับตำบล ครอบคลุม 20 จังหวัด 322 อำเภอ และ 2,678 ตำบล ให้สอดคล้องกับผังน้ำระดับลุ่มน้ำของสำนักงานทรัพยากรน้ำแห่งชาติ หรือ สธนช ครับ ด้านท่านรองผู้ว่าราชการจังหวัดยโสธรเพิ่นก็บอกว่าข้อมูลและก็ความคิดเห็นจากพ่อแม่พี่น้องนี่ถือว่าเป็นส่วนสำคัญค่ะ ในการสินำไปจัดเฮ็ดแผนพัฒนาแหล่งน้ำให้ตรงกับความต้องการของพื้นที่ โดยจังหวัดยโสธรสิดำเนินการในเก้าอำเภอ 78 ตำบล พร้อมเปิดเวทีประชุมกลุ่มย่อยระดับตำบล เพื่อรับฟังข้อมูลและก็ปัญหาอย่างรอบด้าน ทั้งนี้เพื่อมุ่งให้การบริหารจัดการน้ำได้มีประสิทธิภาพและก็ยั่งยืนหลายขึ้น สามารถนำไปใช้แก้ปัญหาทั้งน้ำท่วมหรือว่าภัยแล้ง ยกระดับคุณภาพชีวิตของพ่อแม่พี่น้องในพื้นที่ต่อไปค่ะ